意思話，你知啊，kawan，該大片出樣，有啊，𠊎分佢terawang到對話，佢講佢lama到𠊎對話，意思𠊎做bangunan做3日，你算人來幾擺無啊？騙出，頭家。啊？你係恁強算，你毋係恁苦咯？喂，該个產業有頭無啊？幾擺面？啊，你做男仔人啊，做衰人啊，你幾衰人啊？𠊎同你講，騙出，你聽認真騙出。啊，騙出了，你恁強，你terawang了，你吹𠊎吹啊喂，你算佢。你係恁強算死了，你無該叫了啊！你吹你，你都會分𠊎屌你咩？你笨笨啊，你啊，像你咩啊，就樣衰你啊！你生到無意思啊，像你這山口洋个三八桶啊，你死啊你啊，騙出！你都大騙出，可能會有鐳有借無哈？借鐳哦，看有鐳有借無，無食飯哦，會餓死哦。你日日無帶个，你都會Facebook都會，你都會餓死哦，你聽認真个騙出喂。你像𠊎說你話啊！你都大騙出个人啊！你看有个說頭無用，頭人个，頭人个阿婆甲樣，頭人个四面粉。你這完全無分人相信哦，騙出，騙出會，頭殼會，你這完全無分人相信哦，你這sampah masyarakat Singkawang, kamu itu sampah masyarakat Singkawang. Ya.你該條路个人啊，你看有哪儕會曉佮你尞个人？你曉無啊，佮你該條路尞个人啊？啊，你毋叫你分你該條路對了啊？騙出會，做賊你，頭家。啊，你該條路人啊，你愛好好啊。你會出去了，會去尞了，你屋啊，你愛裝CCTV啊。佢會做賊啊，該幾擺面啊，無識佢都上你上街了啊。過來你都認你到佢啊，佢講借鐳了，你賠有誰个面啊？呸啊，樣賠佢啊？啊？該都無變了，該都山口洋个垃圾了。你該錢該拿死跑都會買有，拿買有無得煞个，都買正一半你會敢出？你講恁多人相信你个，都買你會無出到橋？你這一條嘴毛都無个人了啊！你啊，騙出會，狗會。你這若兄弟姊妹啊，也無相信你，你知道嗎？你還有用啊？若兄弟姊妹都anggap你垃圾了啊！呀，若咩事啊，佢樣講咧，你毋係分若兄弟姊妹對咧，𠊎完全咧，𠊎可以看个。你都分若兄弟姊妹看無个人了啊！你看若兄弟姊妹，若姐、若老妹、若弟，你看，若弟這曉傳鐳个人啊！若這騙出會去啦，包到愛做賊，又愛偷家啥，又愛騙人个鐳啊！老虎个啊，豬啊，食到又無辦个人啊！啊，你又買哦，兄弟買幾擺啊，你个帶帶帶帶我个人啊！你个臉狗就係哪嚇你都用啊？啊？𠊎毋係臉狗啊，𠊎空手佮你打，𠊎打你落醫院啊！啊，你哭毋驚呀？你mantan pidana，mantan pidana，哭3年還哭毋驚，佢刀拿出來比。你用个牙刀，你想嚇人，你又簽死有人命啊！你哪會多人咯？往擺拿佢上路刀，哇，頂上頂落。你个狗臉，你个嚇人咯，哇，个割子了。你割𠊎嘴啊，呀呀呀，𠊎嘴你割佢啦。你又割啊，割𠊎嘴啊，呀，你割忒佢。老擺到佢也講愛殺愛燙，你打電腦打巴拉愛翻破兩隻目間，你都被砸落去，砸落去暗間肚啊！啊？你電腦打巴拉愛翻破个目間兩隻啊！目間啊！該目間望个，你咪幾擺你被砸落去啊！你咪幾擺你騙得會啊！頭家咪幾擺你擺。啊！你電腦打巴拉，老婆兩隻目間，你砸到完全分該娘个polisi，分該警察吊啊，頭那落吊个狗樣啊，像吊个狗啊啦。有頭啊頂吊。啊，啊，老吊个狗樣啊，哇，比个狗毋爽啊你啊！你做隻人了，比該狗毋爽啊！你兜儕狗了，你愛好好啊，山口洋屋下了，𠊎同你講。你分該騙出灰頭，該灰拉到了，佢就無辦你了。該毋知儕狗會偷个咧。佢講驚狗，佢講該毋知儕狗走出去。該人家个狗走出去，屙下屎樣講啊，佢路个看到佢人送不衝衝个車。你个條件咩無？你做出來，人真做出來無？做賊个人就係做賊啊，無變，搞啊！𠊎放歌个鐳啊，也100千啊，也叫愛騙啊！啊！𠊎放歌个鐳啊，100千啊，也叫愛騙啊！你討到个食了，𠊎無騙你啊，你騙出去了。你行恁遠了，𠊎開恁遠啊！你偷个費了，偷个費你敢想啊？來，無啊，你得啦。你係做到个食啊，你啊，𠊎行恁遠啊，你行恁遠，𠊎開你恁遠啊。你𠊎買山口洋了啦，同𠊎加林了啊，你敢來你𠊎無？啊？𠊎驚你後落你後出啊！你𠊎送𠊎加林了啦，𠊎無兩盞了啦，看佢啊，保安講講啊。你敢來無啊？𠊎放你腳斷啊啦！你敢來亂𠊎咧，你腳你出斷啊！𠊎問你，認真，做賊賣幾百，你會胡胡騙騙。看到人个面都講借鐳，使山口洋。山口洋送𠊎加林你食，買一間屋800零條，兩盞，你看佢啊！連𠊎在山頭裡坐，你魯迅山頭裡講講裡坐。意思𠊎毋會吵𠊎爸，𠊎也你講。你敢來無啊？你敢來，等𠊎敢對付你啊！𠊎毋係麼个，𠊎空手。𠊎看你有多會打。你毋怕拿買幾百來，毋怕，𠊎說你講空手啊！空手，𠊎說你講空手啊！你看𠊎說你講𠊎力啊！恁得人畏。𠊎說你話啊，你聽真。𠊎這大字嘛，真𠊎已經學你了啊。啊，你用刀仔撩𠊎啦，你莫講講，𠊎分你撩落去啊。Tapi你等𠊎腳尖，你打得跌啊。𠊎个手路一來樣講，你刀一來，不再把刀了，不扭啊，轉樣講，你不剪啊，去送送杯人一落樣講，𠊎就打你落來啊，該不變難啦。𠊎个人猛。你看𠊎腳尖無啊？啊，𠊎腳尖，你看𠊎腳有幾多長，你看啊，你等𠊎腳尖等你無啊？啊？你莫看𠊎無薪水咋？𠊎無騙你，該拍糖50個，老母𠊎天跳啊，跳啊，𠊎啊。因為你騙出去了，你了，做賊會偷个買幾百啦。啊，無甲樣你都會偷个人呢，你都無用个人咯，山口洋無人有信你有講到啊。做麼个都啥，這看你TikTok都會賣个電子个Facebook都會啊，TikTok都會賣啊。來，誰有相信你？啊？電子啊，算个話，你都會樣講啊，𠊎用𠊎無得信你个，kawan。啊？你像𠊎阿妹得信你，師傅，ini di mana？三條槓，三條槓，三條槓。Sungai Garam，Sungai Garam啊，你啊，PLN你落。那，落摩托人要上中啊，有50 meter，但你看到𠊎會做perumahan你識。啊，你來坐了。啊，無送站啊，你看佢啊，毋會難你啊，啊。啊，免了，恭喜發財，袂餓死哦。啊，你有錢有利嘛？𠊎這裡啊，𠊎這，𠊎講這騙出去啊，偷gas个啊。佢這班班無用个人，都愛跟你講啊。啊，騙人个鐳，騙幾十條，該老人个鐳，佢就愛騙你有幾百鐳有辦法者啊！你講愛辦佢了，你該買人都落，你嘴了，完全無恁貴啊，幾百面。你翻出個下線，那你鐳用要辦人啊，幾百面，你出加三下線，你都無本事辦人啊！𠊎可以看衰你啊！你愛三條用三條講，你愛落去尋𠊎啊？敢無？無該見到个大大那幾多樣係啊。你到个那來騙人个嚇人啊，你想愛嚇人啊咩？啊，𠊎說你看你是會咬嚇哦。慢慢哦，切啊你啊！你這偷鎢死人啊，這有个目的了。偷阿婆殼樣，偷洗面粉。啊？你去𠊎朋友个warung啊，佢Indomie還分你拿走五包啊，你幾百面个你啊！看佢無看無看走啊，你這个褲袋佢著長長个，五包Indomie langsung落一袋落个。你咩知啊，你慢慢做切啊你啊！啊？佢看佢落去後尾，佢扎扎你敢買啊？這，佢手裡啊分佢拿走兩包，啊朋友。你咩知啊，真正切个你。佢打電話𠊎聽个，哎，講無想到个，佢講啊，𠊎講masa你毋識得樣个人，係無呐？講𠊎手裡啊分佢拿走兩包，講翻啊到轉，講一下啲錢夾，講𠊎無做，佢講。𠊎講，生理你落若warung你愛看真真哦，𠊎講。Kalau曉，𠊎講你撿無鐵棍，一下手，該手打斷个。該做賊毋怕打，該手打斷个。手裡啊，該不該識个朋友啊，佢扎扎落去買煙啊。啊，佢就買便宜煙啊，拿該手裡啊兩包啊，你幾百面無？啊，過來啊，該𠊎朋友行過啊，該呀，這个石角行過个，該面五包會拿走啊。你係賊無人來？啊，佢著个大大條个褲啊，該褲袋深深个啦。講佢看佢行人走到，咪會用剛剛講啊，佢想愛洗佢个啦，那無那無相干啊。你阿媽知你當當識往下啦嘛，仆佢嘛，恁樣啊，會。騙出會。你偷人个東西啊，你扮扮做賊啊，你都人个warung呢，好好啊。佢落若warung呢，你扮全愛照顧佢啊，佢真正係賊个，𠊎無騙你个。有真个哦，𠊎朋友講𠊎聽哦。所以話，佢講啊，本來用个偷鎢灰就落來，用賺五包麵佢講。啊？講𠊎隻朋友講𠊎賺兩包手裡啊，佢講。呀媽，𠊎講𠊎一包手裡啊，賺人一多咯，佢講啊，騙出會話，去warung買東西做賊話。𠊎朋友个石角个時代啊，啊，佢扎扎你看𠊎看你撿𠊎撿啊，佢用个煙啊，這个煙盒，佢煙出來放啊，兩包手裡啊，被偷个啦。啊，咩知啊，你啊，真正係會做賊个你。啊，你兜儕个鎢桶愛好好，愛小心，呀。Kalau曉你後尾裝CCTV裝个，佢這一定呢，佢都愛做賊个人了，𠊎同你講。因為到買佢做賊偷鎢个人了啊，對啊。啊，佢係講做賊偷鎢个人了，佢看人个warung了，佢都個普普深深，佢無做佢你望該望了，就係做賊了。啊，所以佢無做了，佢落人个店了，你望該望，看有下標偷無？來看人頭像都有鐳無，你愛小心哦。來同你講，我都知有个哦。啊，因為係講做賊做鎢个人，你个無做樣啊啦。摎个buron樣啊，馬打buron呢个。啊，該馬打buron啊，你望啊，該望，你望該望。啊，該先愛做賊了。呀。𠊎朋友五包Indomie麵啊，分佢偷个啊。呀，買講一包Indomie，全人一刀咯，用啊，吹講五包麵分佢偷个啊。啊，買你騙出去咧，你對自己咧，你無做賊个這人，你愛去做事啊。聽人真。你啊，山口洋哪儕又毋驚你咯？鬼都很驚你啊！對啊，該鬼啊，都驚你啊！你聽人真，鬼啊，也驚你啊！你聽人真。𠊎說你放膽講你啊，你這慢慢都賊啊！你該上講啊，這，𠊎看係麼年份个哈？2014年个哈，這。佢𠊎朋友个細妹啊，𠊎朋友个手錶分佢偷个哩，手錶分佢偷个毋打緊啊，佢下邊分佢拿走啊，佢學笑𠊎聽。啊？佢手錶毋知貴手錶啊，這分佢偷个，拿過來隻下邊。啊，佢真正呢，這人呢，真正係賊啊，𠊎無騙你。你都毋知相信無？你小心啊，𠊎同你講。啊，你兜儕鳥个咧，你看著一面咧，你配有誰？呸！該做賊樣賊，你講，你莫共佢笑，莫共佢多講，該做賊。你看𠊎三條講你三條樣，送𠊎个人三條講你，你敢認𠊎無？騙來啊！你敢認𠊎？比你強啊！莫共佢跟路个講。𠊎毋會驚你徛到，你徛重𠊎又無驚个話，毋會講你徛到。呀，你騙錯，你騙錯个人啊！恁賊啊，過無子啊，去𠊎朋友个巴郎，𠊎面還會偷啊！你還無知啊，我吼，偷樹裡啊，兩包被偷走啊！你慢慢賊啊！你騙出去咧，你慢慢就賊啊，你朋友真啊！對啊，你這慢慢就賊啊！你這人啊，大病啊，無樣無隻个，你死了呀！你死了呀，死了呀，死了呀！Laporkan呀，該分鐘你踢啊！用你踢啊，你啊，laporkan。等你踢啊啦，等你去踢啊啦，等你無鳥你哈。你很強。𠊎吹三條講，你毋去接𠊎。對啊，OK啊，𠊎接埋粒來。啊，這粒𠊎無出你聽个啊，𠊎無出你聽。